안녕하세요. 제 앞에는 MG ZS가 있습니다. 이 영상에서는 이 차량이 어떤 에어컨 냉매를 사용하는지 보여드리겠습니다. 에어컨 냉매의 종류와 양을 확인하려면 보닛 아래쪽을 살펴보세요. 바로 여기 이 스티커가 있습니다. 스티커에서 정보를 확인할 수 있습니다. 이 차량은 HFC 1234YF 에어컨 냉매를 사용하며 거의 반 킬로그램 정도가 들어갑니다. 이 영상이 도움이 되셨다면 좋아요와 댓글, 구독 부탁드립니다.